ยุคที่เจริญสูงสุดก็คือยุคที่พระพุทธเจ้าตรัสรู้ แล้วก็พระองค์ยังทรงมีชีวิตอยู่ แสงสว่างของโลกได้เกิดขึ้นแล้ว ดวงตาของโลกได้เกิดขึ้นแล้ว โลกจะเต็มเปี่ยมไปด้วยเมตตา กรุณา มุทิตา อุเบกขา นั่นแหละ คือจั่งเจริญสูงสุดก็คือเจริญด้วยเมตตา รักผู้อื่นเสมอตน รักตนเสมอผู้อื่น เห็นตัวเองกับผู้อื่นเป็นดุจดังว่าแขนขาอวัยวะเดียวกัน กรุณาช่วยเหลือแบ่งปันทุกสิ่งทุกอย่างเท่าที่มันมี มุทิตา ยินดีในการกระทำความดีร่วมกัน ไม่อิจฉา ไม่ริษยา สุดท้ายมันก็ลงตรงอุเบกขา นั่นแหละคือยุคที่เจริญ สูงสุดของความเจริญนั่นแหละ พอพระพุทธเจ้าอับแสงลงปุ๊บ ก็ค่อยๆ เหมือนน้ำแข็ง เหมือนกับก้อนน้ำแข็งมันจะค่อยละลายออก ละลายออก แล้วก็เสื่อมสลายไป เป็นธรรมดา สิ่งใดเกิดสิ่งนั้นดับ แน่นอนอยู่แล้ว เป็นจั่งซั้น แต่ว่าพวกเฮาก็สั่งสมไป เพื่อสิให้เข้าถึงความเจริญสูงสุด สูงสุด ผู้ใดมีความเมตตาในหัวใจว่าของเองเสมอผู้อื่นได้ กรุณาเสมอผู้อื่นได้ มุทิตาและอุเบกขาเสมอผู้อื่นได้ มันก็จบลงหั่นเด้ล่ะ คำว่าเมตตารวมทั้งทาน รวมทั้งศีล แม่นบ่ล่ะ เมตตารวมทั้งทาน รวมทั้งศีลอยู่ในตัวเองนั่นแหละ ศีลคือการรักษาผู้อื่น ไม่ทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งมนุษย์และอมนุษย์ นั่นแหละศีล ตัวมันเลยล่ะ บ่แม่นแค่ปาณาติปาตา อทินนาทานา บ่แม่นแค่นั้น นั่นเป็นข้องดเว้นซื่อๆ เป็นข้อที่เพิ่นแสดงออกมานะ เพิ่นแสดง เพิ่นบ่แม่นว่าห้ามโดยเด็ดขาดว่าชาวพุทธจะต้องทำอย่างนี้ได้ ถ้าทำไม่ได้ไม่ใช่ชาวพุทธ บ่ได้แปลว่าจั่งซั้นเด้ ศีลเพิ่นบอกทางดี บอกทางเลว เพิ่นบอก ผู้ใดเฮ็ดได้ก็ไปทางดีสู่สุคติ สีเลนะสุคะติง ยันติ ตัสมา สีลัง วิโสธะเย บอกทางเลวก็ลงไปสู่ทุคติ เนี่ยเพิ่นบอกสองทาง ไผสิเฮ็ดหรือบ่เฮ็ดนั่นมันบังคับใจกันบ่ได้ดอก นั่นแหละศีล ถึงบอกว่าเมตตาก็อยู่ในศีลนั่น เห็นบ่ ทาน เมตตา ศีล อันเดียวกัน เนี่ย ถ้ามันเต็มเข้ามาในนี่แล้ว สิไปไสเลย เราจะว่ายุคที่เจริญสูงสุด แล้วก็ต่อมาก็รู้อริยสัจ ก็คือรู้ความจริง สัตว์ทั้งหลายเกิด แก่ เจ็บ ป่วย ไข้ บ่สบาย พลัดพรากจากสิ่งที่รัก สุดท้ายก็ตาย สาเหตุแห่งการเกิดคือความอยาก นี่ หนทางแห่งการดับเกิด ดับทุกข์ ดับการเวียนว่ายก็มรรคมีองค์แปด เดินตามหม่องนั้นได้ มันก็นิโรธะ นั่นตัว หมายถึงดับ ดับความอยาก รวมรวบยอดใส่พรหมวิหารสี่ก็ได้ตัว นั่นแหละ แล้วแต่ไผสิให้ความหมายมัน กับความอธิบายเกิดความเข้าใจ นั่นแหละ เฮาก็สั่งสมไปเรื่อยๆ ทีแรกก็ทานก็หวังอยู่ในผลแห่งทาน อยากได้นั่นอยากเป็นนี่เนาะ ต่อมาทานนี่เป็นปากทาง ทานนี่เป็นบันไดแรก เพื่อสิได้เข้ามาในการฟังธรรมของจริง เข้าใจบ่ล่ะ เพื่อสิเข้ามาในการฟัง ทานะแปลว่าการให้ การให้ เพราะทานนี่เป็นการสื่อสารที่ดีที่สุดของหมู่มนุษย์ เป็นการเชื่อมสัมพันธ์และไมตรี แต่ว่าเคลือบแฝงเข้าไปในทานลึกเข้าไปอีก ต้องเป็นจาคะบัดนี้ จาคะคือสละความเห็นแก่ตัว สละความเป็นเจ้าของ เข้าใจบ่ล่ะ ตะกี้เฮาทานหวังผลในทาน แม่นบ่ อยากได้นั่นอยากเป็นนี่ ขอนั่นแลกนี่ สารพัด ต่อมาธรรม สิเป็นแว่นส่องธรรม แว่นส่องความจริงของเจ้าของเอง อ้าว กูให้นี่ กูบ่แม่นทานเด้นี่ กูหวังสิ่งหนึ่ง เอาแค่สิ่งหนึ่ง บ่แลกสิ่งหนึ่ง ลงทุนน้อยอยากได้ของมาก แม่นบ่ล่ะ คือเฮาใส่ซอง 100 หนึ่ง สารพัดอธิษฐานเอา นั่นมันยังเป็นตัวตนอยู่ ยังเป็นเจ้าของ บ่ทันได้จาคะ บ่ทันได้สละออกจากความเห็นแก่ตัว นี่ จั่งว่าตัวเฮาก็ค่อยสะสมไปแหละ ตอนนี้เฮาก็ฟังแล้ว เฮาก็น้อมเข้ามาตัว ทานทั้งเบิดนี่ ตั้งแต่กี้ คือตอนที่บ่ทันได้ยินได้ฟัง ตอนที่บ่ได้ทันนัยยะ ได้ฟังนัยยะ ได้ฟังข้อคิด ได้ฟังสิ่งที่เพิ่นอธิบาย เฮาบ่ทันได้รู้ เฮาก็ยังขออยู่ ต่อมาเฮาได้ฟังแล้ว โอ้ มันแม่นความเพิ่น เข้าใจบ่ล่ะ มันก็เข้าถึงตัวทาน แล้วก็เกิดกลายเป็นจาคะได้นะ โอ้ บ่หวังผลแห่งทาน บ่มีจิตผูกพันในผลแห่งทาน บ่มุ่งการสั่งสมในความอยากได้ดีมีเป็นใดๆ ทั้งสิ้นแบบโลกิยะ เฮาบ่เฮ็ดโลกิยะทาน เฮาเฮ็ดเป็นโลกุตตรทาน ทานเพื่อให้พ้นออกจากการเวียนว่าย ทานที่ทำให้จิตสูงยกขึ้น บ่เข้าไปคลุกคลีในผลแห่งทาน นั่นแหละ ว่ายุคที่เจริญสูงสุดคือโลก พระพุทธเจ้าก็มีตัวตนอยู่ในขณะนั้น เห็นบ่ แสงสว่างแห่งปัญญา แสงนำทางแห่งการดำเนินชีวิตของหมู่สัตว์เกิดขึ้นแล้ว ก็อาศัยคำสอน นั่นแหละ สวากขาตตานี่ พระพุทธองค์น่ะเป็นผู้ตรัสไว้ดีแล้ว ชอบแล้ว ตามความจริงแล้ว ซั่น เฮาก็อาศัยการได้ยินได้ฟังนี่แหละ เฮาจั่งเข้าใจได้ แม่นบ่ล่ะ ตะกี้เฮาก็ได้ยินได้ฟังเหมือนกัน อยากได้หยังขอเอาเด้อ อธิษฐานเอาเด้อ ถ้าบ่อธิษฐานบ่ได้เด้ ว่า เขาเว้า อย่างนั้นเด้อ แต่ของเป็นผู้ทานแท้ๆ มันเป็นหยังสิบ่ได้ มันบ่สูญหายไปไสดอก นั่นแหละ นี่ก็อีกนัยยะให้ทุกคนเข้าใจ บ่มีหยังชีวิตพวกเฮานะ หาอยู่หากินไปเพียงแค่รอมันตาย แต่จะสละตัวเองได้ขนาดใด หรือสิเห็นแก่ตัวขนาดใด นะครับ ทานก็บ่หวังผล ศีลก็คือบ่ทำลายผู้อื่น นั่นแหละ เนกขัมมะก็คือการกดข่มหรือรู้ทันอารมณ์ตัวเอง รู้ทันความอยาก อารมณ์ต่างๆ ในรูป รส กลิ่น เสียงต่างๆ กดข่มไว้ ต้องมีทานเป็นเบื้องต้น บางทีเฮาให้ เฮาก็ให้เป็นอคติเนาะ ให้เป็นฉันทะคติ ให้โดยความพอใจผู้นี้ ผู้กูซังกูบ่ให้ ผู้กูพอใจนี่คือผู้ที่ถูกใจกัน ผู้ที่ตามใจกันกูจั่งให้เด้ บาดนี้เฮาเฮ็ดแบบทานโดยบ่เลือก บ่เลยเลือกทั้งคนที่รักทั้งคนที่เกลียด เฮาบ่มีนะ มันเลยบ่มีคนรักคนเกลียดเด้ เพราะเฮาให้ไปเลย นั่นแหละ ต้องเป็นสาธารณกุศลแบบนี้ที่พาเฮ็ดนี่ แต่ว่าถ้าเป็นโตต่อโตแบบครอบครัวกับครอบครัว มันบ่ขาด มันซังมัน แม่นบ่ล่ะ ก็เลยต้องมีพุทธศาสนา เป็นศูนย์รวมจิตใจ ก็เลยต้องมาทานในลักษณะเป็นส่วนรวม เป็นสาธารณกุศล เฮาจึงจะเข้าใจด้วย อีกอย่างหนึ่ง เนกขัมมะปัญญา ก็เพราะว่ารู้แจ้งเห็นจริงตามความจริงของโลก ทานก็เพราะว่าเห็นความจริงแล้ว ศีลเพราะว่าเห็นความจริงแล้ว เนกขัมมะเพราะว่าเห็นความจริงแล้ว ปัญญาแปลว่าความรอบรู้ในกองสังขาร เรียกว่าตามความเป็นจริงเลย คำว่าสังขาร คือกายสังขาร หรือวัตถุต่างๆ เป็นเครื่องประกอบขึ้น เรียกว่าสังขาร ส่วนจิตตสังขารนี่ เพิ่นเรียกว่ารูปนาม กายสังขาร เฮาก็บ่ต่างจากต้นไม้ แม่นบ่ เฮาบ่ต่างจากต้นไม้เลย แม่นบ่ล่ะ มันก็ประกอบกันขึ้น มีเมล็ดเกิดขึ้น เฮาก็มีเมล็ดคือกัน คือตัณหาเฮาเอง จั่งซั้น พื้นดินของพวกเฮาเองก็คือ ภพเป็นดังพื้นนา หมายถึงอารมณ์นี่ อารมณ์ความรู้สึกเฮาพอใจหรือบ่พอใจ แล่นเข้าไป ตัวจิตนั่นแหละครับ ไปฝังอยู่ในหั่น กับอารมณ์ แล้วก็เกิด ต้นไม้ก็มีเมล็ดพันธุ์พืชของมันเอง ไปฝังอยู่ในดิน มันก็เกิดเหมือนกัน นั่นแหละ คำว่ากายสังขาร หรือวัตถุสังขารต่างๆ เนาะ มันประกอบกันขึ้น สังขารแปลว่าเครื่องประกอบ เครื่องปรุง เครื่องแต่ง เครื่องประกอบกันเข้า ให้ก่อเป็นรูปร่างตัวตนได้ จิตตสังขารก็ประกอบเป็นตัวตนได้เด้ แม่นบ่ล่ะ ความคิดเฮานี่นะ เพราะว่าหยัง เฮาสิคิดถึงรูปวัตถุก่อนเหมือนกัน ปรุงแต่งให้มันเป็นแบบนั้นแบบนี้ อารมณ์เกิดปึ๊บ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  นั่นล่ะภพเป็นดังพื้นนา เกิดพร้อมกันเลย กับความคิดนั่นแหละ เฮ็ดจั่งใดเฮาสิรู้ทันมันหั่นแหละ นั่นแหละ เพิ่นจึงมีการฝึก การหัด การสอน หลายอย่าง เบื้องต้นที่คนเฮ็ดได้ง่าย เอาทานขึ้นก่อน ไปทางใดก็ซ่าง เฮาบ่ได้เอาอานิสงส์ของมันดอก ที่จริงเพิ่นก็ให้สอนอยู่ดอก เพิ่นให้สอนเรื่องอานิสงส์ของนั้น สอนอยู่ แต่ว่าเฮาสิข้ามขั้นไปเลยว่าบ่ต้องเอา บ่เอาก็มันก็ได้อยู่แล้ว มันสิไปไส ก็คนมันบ่พ้น ตัวเองเฮ็ดเอง ผลมันก็คืนมาหาเจ้าของตั๊ว จั่งซั้น จึงบอกว่าบ่ต้องหวังผลในทาน บ่มีจิตผูกพันในผลในทาน บ่มุ่งการสั่งสมในความอยากได้และอยากเป็นใดๆ ทั้งสิ้น แล้วก็ทานนี่ให้มันมีประโยชน์สองทาง ถ้าประโยชน์มนุษย์หรือประโยชน์สัตว์ที่เฮาเฮ็ดอยู่เดี๋ยวนี้ จั่งว่า ผู้ได้รับก็มีความสุขใจ เข้าใจบ่ล่ะ ให้มันมีสองทาง ทางแรกคือทางวัตถุที่เราเห็นกัน คนเดี๋ยวนี้ สัตว์เดี๋ยวนี้ ทางที่สองคือใจ คือการให้ส่วนบุญ การให้สิ่งที่เกิด บุญอันเกิดจากการให้ทานนี่ การให้ส่วนแห่งความปลาบปลื้มใจของเราเอง แล้วอุทิศไปกับบุคคลที่ปรโลก แม่นบ่ล่ะ นี่ให้มันเป็นแบบนี้ แต่ว่าเราบ่หวังผล บ่หวังผล คือบ่จำเป็นต้องไปตั้งขอนะ นั่นแหละ บาดนี้มันสิตีกลับมาเองดอก อันผู้ปรโลกก็ดี สัตว์ก็ตีกลับมาเองเหมือนกัน เนี่ย ทุกอย่างตีกลับเบิดเด้ เฮาให้คน เฮาให้ดูเขา ดูเขา เขาก็เห็นซึ้งในน้ำใจแม่นบ่ เฮาให้สัตว์ สัตว์ก็ฮักเฮาเหมือนกันเด้ เฮาอุทิศให้พวกปรโลกทั้งหลาย พวกที่ตายไปแล้วจังซี้ เขามีกำลังเขาก็ตีกลับคืนมาซอยเหลือเฮาเอง แน่ เฮาสิไปขอให้ผู้นั้นผู้นี้มาซอยเฮ็ดหยัง ทุกอย่างขึ้นอยู่กับตัวเองล้วนๆ เฮาเป็นผู้กำหนดเองเด้อ นั่นแหละ หลายอันหลายอย่าง เรื่องทาน เรื่องศีล ทานก็บอกแล้ว เรื่องศีลก็บอก เรื่องเนกขัมมะก็ฮู้ ให้มันรู้เท่าทันอารมณ์ความพอใจและบ่พอใจในรูปรสกลิ่นเสียงนั่นเอง เรื่องปัญญา ก็คือรู้เท่าทันตามความเป็นจริงว่า สิ่งทั้งหลายทั้งปวงมันก็มีความเกิด และก็ต้องมีเหตุให้เกิด แม่นบ่ล่ะ ปัญญารอบรู้ในกองสังขารนั่นน่ะ จิตตสังขารสำคัญนะ ความปรุงแต่งในการคิดนั่นน่ะ นั่นแหละ รูปกับนาม เพิ่นก็ได้แยกออกมาแบบนั้น แล้วเนี่ยก็ บัดนี้ขึ้นมาจั่งว่าเฮาเพียรพยายามบ่ นี่ วิริยะ แม่นบ่ มีความเพียรพยายามให้เต็มที่บ่ ขันติ มีความอดทนบ่ บวกกันไปกับความเพียรบ่ ขันติ วิริยะ ขันติ สัจจะ มีความจริงใจ สัจจะนี่จริงใจต่อในการกระทำของเจ้าของเอง จริงใจกับบุคคล กับสัตว์ เข้าใจบ่ล่ะ จริงใจ แล้วก็จริง แล้วก็รู้เข้าไปจริงในอริยสัจพร้อม ในอริยสัจสี่พร้อมเลย จริงเข้าไป รู้เข้าไปในโลกุตตรสัจ สัตว์ทั้งหลายเวียนว่ายตายเกิด เพราะมีตัณหา คือความอยาก และความยึด ตัณหาและอุปาทาน โลก บัดนี้โลกุตตระเด้ บัดนี้ ที่เหนือขึ้นไปคือไม่หวังผลในทาน บ่มีจิตพันธุ์ในทาน บ่มีการขอนั่นขอนี่ อยากได้นั่นอยากเป็นนี่ ใช่บ่ล่ะ เนี่ยมันก็ว่างก็ แหละ คำว่าสัจจะ อธิษฐานเด้ ก็ตั้งใจมุ่งมั่นสู่จุดหมาย เฮาสิทำวันนี้ ปัจจุบันขณะนี้ให้ดีที่สุด จุดหมายใด จุดหมายคือการบ่กลับมาเกิด เนี่ย ก็ไปตรงนี้ อธิษฐาน เมตตา มันก็มีอยู่แล้ว รวบเข้าไป มันสิหาเมตตาเองดอก เข้าใจบ่ล่ะ รวบเข้าไปแต่ทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา นี่รวบไปแล้ว เมตตาก็คือสิ่งที่เฮาให้ทั้งหมด มันเป็นแค่ชื่อมันบัดนี้ การกระทำเช่นนี้เรียกว่าเมตตา การช่วยเหลือ การแบ่งปันให้กับสัตว์และบุคคลทั้งหลายเรียกว่าเมตตา เมตตาแล้วก็ โดยบ่หวังสิ่งใดตอบแทน มันก็เป็นอุเบกขา มันก็ นั่นแหละ กำลังทั้ง 10 อย่างก็ดี เอิ้นว่าบารมี 10 ยังว่าเฮ็ดไป เฮาซอยเหลือสัตว์ต่างๆ ที่ คือว่าเอาปลาจากน้ำข้อนน้ำแห้งไปปล่อยสระใหญ่จั่งซี้ หรือเอาเต่า หรือเฮาไปซื้อหน้าเขียงหยังก็แล้วแต่ เฮ็ดไป นี่ก็เป็นทานอยู่แล้ว ก็เป็นซอยสัตว์อยู่แล้ว ก็เป็นเมตตาอยู่แล้ว แม่นบ่ล่ะ นั่นแหละ สุดท้ายลงก็ลงคือความว่างเปล่า คืออุเบกขา สิ่งใดสิ่งหนึ่งอุบัติขึ้นแล้วนี่ เฮารู้เท่าทันมันเลยว่า ล้วนแล้วแต่เป็นสิ่งที่ประกอบกันขึ้น สิ่งใดสิ่งหนึ่งประกอบกันขึ้นแล้ว ย่อมมีความแตกดับเสื่อมสลายเป็นธรรมดา เลยเอิ้นว่าอุเบกขา อุก็มาจากคำว่าอุบัติขึ้น นั่นแหละ อุเบกขานะ ขามาจากสังขาร แต่ว่าเอามารวมกันแล้วเลยเอิ้นว่าอุเบกขา นี่บาลี แต่ว่าเฮาเอาความรู้สึกแปลบาลี แปลแบบนี้นะ อิหยังก็ซ่างกระทบกระทั่งอุบัติเกิดแล้ว เฮามันมีขันติอยู่แล้ว ใช่บ่ นี่ ขันติก็เกิดขึ้นในตัวเฮาเองนะ ก็ไล่เบิ่งติ เขาว่าเขาด่ามั่งก็เป็นเรื่องของเขา บ่แม่นเรื่องของเฮา ปากเขาหูเรา ใช่บ่ล่ะ เขาสิด่าสิว่าจั่งใด เขาสิไปเดือดร้อนอิหยังกับเขา มันเป็นเรื่องของเขาแหม มันแม่นเรื่องของเฮาแหม เนี่ย ก็จับเอาแต่ละอัน ทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ นะ สัจจะก็ฮู้ความจริงอยู่แล้วว่า ก็ฮู้อยู่แล้วว่าถ้ามีการปะทะกันเกิดขึ้น ความจริงก็ต้องสูญเสียทั้งสองฝ่าย แม่นบ่ล่ะ นั่นแหละ สัจจะ มื้อนี้แหละ เฮ็ดไป ว่าพาเฮ็ด อันนี้เฮาเผยแผ่กระจายคำสอนพุทธเจ้า เผยแผ่ก็ เฮาอาจสิ เข้าใจอยู่ดอกว่าผู้ใดก็เผยแผ่คำสอนพระเจ้าทั่วโลก มันคนละอ้างกันเด้เนาะ แม่นบ่ล่ะ ของแท้กับของบ่แท้มันคนละอย่างกันเด้ บวชเข้ามาว่าสิเฮ็ดตามคำพุทธเจ้าเบิด มันบ่แม่นเด้ บวชเข้ามาเพื่อสิเฮ็ดกระตุดของขลังหรือเสกน้ำมูกน้ำมัน สักลิงสักลายนั่นนี่ มันบ่แม่นคำสอนเด้อันนั้น มันเป็นทางผิด เป็นความเชื่อ บ่ เฮ็ดให้คนหลงผิดเด้น่ะ แม่นบ่ล่ะ แต่ว่านี่เฮาละออกเบิด อันว่านั่นแหละ ต้องอธิบาย หรือผู้ฟังก็ฟังไปเรื่อย เลยว่าทุกคนนั่นน่ะ อยากให้ทุกคนเข้าใจคำว่า พึ่งพาอาศัยซึ่งกันและกัน เรียกว่าเมตตาขึ้นมา พึ่งพาอาศัยซึ่งกันและกัน โลกนี้สิอายุยืนยาวหรือสั้นลง ถ้าอายุยืนคือคนมีเมตตาหลาย ว่าถ้าสั้นลงเด้ เมตตาน้อย โลภหลาย ว่า แล้วก็เบิ่งที่เฮาเห็นอยู่เดี๋ยวนี้ โลภหลายก็สงครามกัน แย่งกันฆ่ากันเอาแล้ว แม่นบ่ล่ะ โลกนี่เป็นสาธารณสมบัติ สาธารณะกับหมู่สัตว์โลกทั้งเบิด ใช้นำกันเด้ โอ้ย สิเอาคนรวมเบิดโลกนี่มาเป็นใจเดียวกันได้ มันเป็นไปบ่ได้ เฮาฮู้แล้ว การสั่งสมของแต่ละคนมันต่างกัน นั่นแหละ ฉะนั้นเฮาฮู้วิธีเอาตัวรอดแล้วก็เฮ็ดไปแต่เฮานั่นแหละ แต่ว่ามาร้ายก็เอาบุญให้ มาดีก็เอาบุญให้ เรียกว่าล่ะ มาร้ายก็ให้ความสงบเย็น มาดีก็ให้ความสงบเย็น เสมอภาคเบิด บ่ได้เลือก นั่นนะ แนะนำวิธีทางต่างๆ ที่ออกจากความยึดมั่นถือมั่น ออกจากทุกข์ ออกจากหยังก็ว่าไป ให้พวกเฮาค่อยๆ สะสมไปล่ะ อย่าอยากได้แบบโลก แม่นบ่ล่ะ อยากได้ส่ำเพิ่นเลย มันก็ ของหาก็เคยได้ยินแหมเนาะ ก็ค่อยๆ เฮ็ดไปนั่นแหละ ทานก็ให้มี แต่การในความคิดของเฮา การไม่ทำร้ายเบียดเบียนผู้ใดผู้หนึ่ง ชีวิตและทรัพย์สิน ตลอดทั้งมนุษย์และอมนุษย์ ก็มีอยู่ในใจเฮาแล้ว นี่ธรรมะ รู้จักกดข่มตัวเองไว้ เห็นบ่ล่ะ ปัญญา พอมันรู้ตามความเป็นจริงแล้ว รู้เรื่องกรรมก็เอิ้นว่าปัญญาเด้ สัตว์โลกเป็นไปตามกรรมกับปัญญา นั่นแหละ ก็ความคิดปรุงแต่งทั้งหลายเฮ็ดให้สร้างเวรกรรมต่างๆ เป็นปัญญาเหมือนกัน จั่งซั้นแหละ คือมันเห็นตามความเป็นจริง จั่งซั้นปัญญา แม่นบ่ล่ะ นั่นแหละ ก็เลยบ่เบียดเบียน ก็เลยบ่ทำร้าย ก็เลยต้องแบ่งปัน ก็เลยต้องซ่อยเหลือซึ่งกันและกัน มุทิตา ยินดีในการกระทำดีซึ่งกันและกันนะ อันใดมันเป็นการเบียดเบียนทำร้าย เฮาก็บ่มุทิตาแล้ว แม่นบ่ล่ะ จั่งซั้นแหล้ว ซึ่งพุทธเจ้าเพิ่นก็เอาประสบการณ์ชีวิตเพิ่นออกมาแสดงให้พวกเฮาเบิ่งเบิดล่ะ หยังก็ดี คำว่ามุทิตา คือยินดีกับการบาป ยินดีกับการทำบาป ทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน อย่างเช่น สมัยที่เพิ่นเกิดเป็นลูกชาวประมง แต่ว่าเพิ่นบ่ประมงนำเขาดอก เขาไปหาปลา เขาไปจับปลาได้ เขาก็คุยกันยึงยังยึงยัง เขาอวดเขาอ้างกันแม่นบ่ล่ะ ก็เลยถาม แม่นหยังสู แม่นหยังสู ปลา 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 ดีใจนำเขาซื่อๆ เด้ นั่นแหละ โมทนาบาป เรียกว่าล่ะ โมทนาสิ่งที่เบียดเบียนทำร้ายให้ผู้อื่นเสียชีวิตและทรัพย์สิน คำว่าผู้อื่นบ่ได้หมายเอาเฉพาะคนเด้ สัตว์อื่นก็เอิ้นผู้อื่น นั่นแหละ จั่งซั้นแหล้ว มันบ่ได้หาแต่อุทิศไปก็ได้เด้ แม่นบ่ล่ะ เฮาไปสนับสนุนไปในทางที่บ่ดี นั่นแหละ มุทิตา เข้าใจบ่ล่ะบาดนี้ นั่นแหละ ไปยินดีหยังกับแนวมันทำร้ายผู้อื่นให้เสียชีวิตและทรัพย์สินเนี่ย บอกจุดใหญ่ให้โลดแต่ละคน อย่าไปยินดี อันเฮ็ดให้ผู้ใดเสียชีวิตและทรัพย์สินก็นิ่งๆ ไว้ อยู่กับลมหายใจไว้ แม่นสิเกี่ยวข้องในฐานะญาติ ในฐานะหยังนั่นก็ ห้วย มันก็หนีบ่เป็นบ่เดี๋ยวนี้เนาะ รู้จักฟังธรรมมาเข้าใจดีแล้ว มันเป็นหยังมันสิเอาตัวเองออกจาก คือเป็นหยังคือบ่สิกระชากตัวเองออกอยู่นี่เนาะ คือหลายๆ อย่างนั่นแหละที่เปรียบเทียบมา คืองานศพตามบ้านต่างๆ เฮ็ดจั่งใด พ่อแม่เฒ่าแก่พาเฮ็ดมา บ้านเมืองพาเฮ็ดมา ถ้าไปเฮ็ดคือเขาก็ผิดบ้านผิดเมือง มันบ่มีบ่ความจริง มันบ่มีบ่ ธรรมะที่ได้ยินได้ฟังมานี่ มันบ่ใช้ประโยชน์บ่ คำว่าผิดบ้านผิดเมืองนี่ มันไปทำลาย มันไปเผาไปฆ่าคนบ่ มันไปลักของเขาบ่ แม่นบ่ซั่น นั่นเป็นคำเว้าคนว่าผิดบ้านผิดเมือง แค่ผิดความคิดเห็นซึ่งต่างกันซื่อๆ เด้นั่น ถือว่างานศพ เทื่อสิแล้วงานได้ 300,000 ละกูบาดนี่ แม่นบ่ล่ะ 300,000 400,000 ส่วนสิจัดงานศพแล้ว โอ้ กูได้ฟังหลวงพ่อนี่ ห่วย เบิดหลายปานนั้น แม่งอยู่อันภาคเหนือมันก็ซ่างเป็นหยัง เชียงใหม่ เชียงราย ลำพูน ลำปาง มันก็ซ่างตั๊ว เหมารถมา 50,000 ก็บ่เบิดพอ 300,000 ตั๊ว เหมารถศพมาแหม มาฮอดก็อีพ่อเผาให้แหน่นา เผาแม่งโลดแล้ว ยากหยัง ตอนนี้ศพถึงนั่นถึงนี่แล้วเด้อเนาะ เฮาก็เตรียมถ่านไว้เท่านั้นตั๊ว เฮาก็เอาขึ้นปุ๊บปั๊บ น้ำมันราดแม่จูด จบละ แม่นบ่ล่ะ ก็เท่านั้นตั๊ว แต่สิอยู่ภาคใต้นราธิวาสหรือเบตงก็อยู่เอามาโลดเนาะ เหมาเครื่องบินมา เพิ่นเป็นหยัง อันใดมันถืกกว่ากันแหม อยู่นี่เผาให้ฟรีแหม แล้ว ย้านเขาบ่ได้บุญ ประเพณีมัน แม่นบ่ล่ะ ย้านคนตายบ่ได้บุญ แต่บ่เฮ็ดตามไทบ้านไทเมือง ผิดบ้านผิดเมือง แต่ว่าบ่เฮ็ดนำเขานั่น มันถล่มลงโลด บ้านนั่นก็ดี เมืองนั่นก็ดี แม่นบ่ซั่น ไฟไหม้พึบขึ้นโลดบ่ น้ำท่วมฟ้าผ่าเปรี้ยงป้างเปรี้ยงป้างขึ้นโลดบ่ แน่ คิดเบิ่งความจริงหม่องนี้แน่เว้ย ผิดความเห็นกับความเคยชินในการกระทำมา สีลัพพตุปรามาสซื่อๆ สีลัพพตุปาทาน บ่แม่นประมาท เว้าใหม่ มันผิด สีลัพพตุปาทาน เคยได้ยินได้ฟัง ได้กระทำสืบต่อกันมา ได้ไปยึดเอาซื่อๆ บัดนี้เฮาได้ฟังอันนี้แล้วนี่ ได้ฟังความเห็น ความให้แนวทาง ให้ข้อคิดได้แล้วนี่ โอ้ มันก็แม่นของเพิ่นเด้อ เขาว่าผิดบ้านผิดเมือง กูก็บ่ได้ไปเผาเฮือนไผ กูก็บ่ได้เฮ็ดให้บ้านผู้ใดน้ำท่วม ลมพายุฟ้าผ่า เบียนดินถล่มนะ แม่นบ่ซั่น บ่ได้แห้งแล้ง บ่ได้เกิดโรคระบาดตั๊ว แน่ มาโลดแล้วเนาะ จ่งเงินไว้แต่ซื้อกินบ่เป็นติ คนตายเด้มันยากกว่า ไอ้คนเป็นเด้มันยากกว่าคนตาย แม่นบ่ล่ะ ตายแล้วบุญกับบาปมันเฮ็ดไว้แต่ตอนมีชีวิตอยู่พุ้นเด้ มันบ่ได้ไปบุญนำอันเคาะกะโหลงปุ้งๆ เด้ มันบ่ได้บุญเพราะว่ามาสวดกุศลธรรมาเด้ บ่ได้เกี่ยวกันเลย มันสั่งสมไว้แล้ว คนตายปั๊บมันก็เกิดปั๊บแล้วเด้ รู้จักแล้วตั๊ว พวกเฮารู้จักวิธีแห่งการเกิดแล้วตั๊ว เหตุและปัจจัยทั้งหลายให้สัตว์ทั้งหลายเวียนว่ายตายเกิด จิตมีที่ตั้งคือการคิดถึงบุคคลสัตว์สิ่งของ เมื่อคิดถึงแล้วก็มีการปรุงแต่งสารพัดประกอบกันเข้าเป็นเรื่องเป็นราวแบบนั้นแบบนี้ อารมณ์มันก็เกิดในการคิดนั่นแหละ ภพมันก็เกิดแล้ว เป็นดังพื้นนาแล้ว ตายปั๊บมันก็ไปภพนั้นเลย เข้าใจบ่ล่ะ เท่านั้นแล้ว ยากนะ เนี่ยมันง่ายๆ เฮ็ดให้มันยากเฮ็ดหยังเนาะ แล้วจะทำเรื่องง่ายให้เป็นเรื่องยากนะ จงทำเรื่องยากๆ ให้เป็นเรื่องง่ายเถอะ เข้าใจบ่ล่ะ วางความเห็นหนึ่งเด้ล่ะ หั่งคิดหลายหั่งยากเด้เนาะ แต่บ่มีความเห็นหยัง บ่มีความคิดหยัง มันบ่ยากเด้ จั่งซั้นแล้ว จั่งซั้นแล้ว มันบ่แม่นสุภาษิตขี้คร้านเด้ คนขยันอยู่ที่ไหนก็ลำบาก เนาะ คนขี้เกียจอยู่ที่ไหนก็สบาย ก็สบายตอนบ่เฮ็ดแม่งหยังแหม คนขยันไปทางใดก็ลำบากเบิดเอาโลด มันสมน้ำหน้ามัน เขาเอามาเว้ากัน เขามาเว้าหยอกกัน เขาก็เลยเอามาเว้าหยอกต่อซื่อๆ จั่งซั้นแล้ว เขาเว้าเล่น คนขยันอยู่ที่ไหนก็ลำบาก เนาะ แม่นตั๊ว มันเฮ็ดอยู่บ่เซาไง คนขี้เกียจอยู่ที่ไหนก็สบาย มันบ่เฮ็ด อย่าลืม คนขี้เกียจอยู่ที่ไหนก็สบาย แต่อดอยากเมื่อภายหลัง เข้าใจบ่ล่ะ ส่วนคนขยันอยู่ที่ไหนก็ลำบาก แต่จะได้ทุกอย่าง มีทุกอย่าง จะสบายเมื่อภายหลังได้บ่นี่ นี่เฮาก็เปลี่ยนคำเขาแน่เลยเนาะ พลิกแพลงแปงเอาแน่เลย จะไปเฮ็ดของง่ายมันเป็นของยาก การทำบุญน่ะ การงานศพก็เหมือนกัน จะไปเฮ็ดของง่ายเป็นของยาก คนตายแล้วมันสิต่างจากท่อนไม้ท่อนฟืนมาจากไส เผาถิ่ม เอาแม่ เอาตาสินนั่น เอาแผ่ขี้โพออก ตาสินตายแล้ว เนาะ เอาอัน โอ้ บักเสี่ยงตายแล้วดีกว่าเว้ย เนาะ แผ่ขี้โพมันออก กับไก่ที่ไปแผ่ใส่กัน ไปวางขายตลาดแม่ ไผสิซื้อหยังเอา แม่นบ่ หรือสิซื้อไก่บ่ หรือสิซื้อคนนี่บ่ แม่นบ่ซั่น อย่าสิคิดว่ามันได้มีค่าส่ำไก่เด้อ สิบอกให้เด้อ อย่าคิดว่าตัวเองมีค่าเด้อ แต่มันตายแล้ว มันบ่ได้ส่ำไก่เด้ บ่สู้ฮอดเขียดอีโม่ตัวหนึ่งเนาะ เขาขี้เดียดเด้ อันคนนี่เนาะ มันตายแล้วแหม นั่นแหล้ว คนเฮาสิมีคุณค่า ก็นี่แหละ ก็คือมีคุณธรรม มีทาน การให้ ช่วยเหลือแบ่งปันทั้งคนและสัตว์ แล้วก็สละความเห็นแก่ตัวออกจนเป็นจาคะ บ่มีความอยากได้ บ่ได้หวังสิ่งใดเป็นเครื่องตอบแทนใดๆ ทั้งสิ้น เฮ็ดไป คนที่มีจาคะ คนที่มีทาน คนที่เสียสละจริงๆ ผู้ได้รับการให้ทานก็สุขใจสบายใจเด้ บ่ล่ะ จะยินดีกับพอใจในการรับอีก ผู้ให้โดยบ่หวังสิ่งใดตอบแทน โอ้ย ทั้งสบายคัก สงบเย็น ไม่เร่าร้อน ไม่กังวล บ่ได้คาดคิดว่าเขาสิซ่อยหรือบ่ซ่อยก็ซ่างเด้ ส่วนผู้ที่ยังมีความหวังอยู่ เอาแล้วบัดนี้ เนรคุณ แม่นบ่ เอ้ย ตะกี้กูนั่นแหละซ่อยมันจั่งซั้น เดี๋ยวเบิ่งมันเดี๋ยวนี้ มันบ่เบิ่งฮอดกูเลย พวกเนรคุณ ว่าเด้ มันหวัง มันก็เป็นทุกข์พู้นตั๊ว ทานเพิ่มทุกข์บ่ล่ะบัดนี้ จั่งซั้นแหละ มันหวัง จั่งซั้นแหละ แต่ว่าซ่อยก็ซ่างแม่งมา เฮาเฮ็ดเอาเองเลยตั๊วนะ จั่งซั้นแหละ แล้วเฮาจะเรียกว่า อย่าหลงไปกับโลกคักหลาย แค่เฮามีที่อยู่อาศัยอยู่แล้ว ที่อยู่อาศัยต่างๆ ก็หมายถึงที่ดิน มีบ้าน มันก็ส่ำมีทุกอย่างพอแฮงล่ะ อาหารก็อยู่ในหั่นแหละ แม่นบ่ล่ะ ว่าแต่เฮาจะไปหาเปรียบเทียบผู้อื่น ทำมาหากินเพียงแค่สืบไปรอ ทำมาหากินเพียงซ่ำตายซื่อๆ นี่นะ สืบไปเพียงแค่รอวันตาย เขาสิเป็นหยังก็ให้มึงเป็นโลด กว่าสิได้เป็นก็เสียเงินหลายคักละไปก็เลย แม่นบ่ล่ะ เรียนหนังสือ เสื้อสิจบปริญญาตรีซุมื้อบ่ 700,000 พุ้นบ่ เนาะ ปริญญาโทล้าน ปริญญาเอกล้านกว่า เพิ่นหาเอา รวมแล้วมัน 4-5 ล้าน จักสิทำงานส่ำใด ทั้งคนก็บ่ได้ทำซ้ำ ตายก่อนคณะเรียนนั่นแหละ บางคนก็เลือกงาน บ่ได้ทำหยังซ้ำ แล้วมันมีประโยชน์หยัง ห่วย หาเงิน 4-5 ล้านไปซื้อกินแม่งโลด เป็นหยังเนาะ ยากอิหยังกะด้อ เป็นอิหยังก็เป็นไปตายนั่นแหละ นั่นแหละ อย่างหนึ่งก็เว้าเพื่อให้เกิดข้อคิด พวกอ้างว่าเจ้าของเรียนจบนั่นเรียนจบนี่ ปริญญาตรี โท เอก ด็อกเตอร์ มีใบรับรองประกาศพิเศษนั่นนี่ สิได้มึงเฮ็ดให้ผู้ใดอยู่ดีมีสุขได้ แม่นบ่ล่ะ ไสผู้ใดพ้นทุกข์จากการเรียนจบ จะไปหาอ้างเขาหลายนั่น แม่นบ่ ไผเป็นตำรวจ ไผเป็นผู้ดีมีสุข สูเฮ็ดให้ผู้ใดมีดีมีสุข บ่เฮ็ด มีแต่เฮ็ดให้เขาทุกข์กว่าเก่าอีก เนาะ แม่นบ่ซั่น หาแต่ว่าเขา พวกตำรวจ พวกข้าราชการ แต่ละหน้าที่นี่ ประชาชนคนจน คนทุกข์ๆ ยากๆ เป็นเหยื่อเด้ แม่นบ่ เขาสิเล็งเลยเด้ จอบก็หาแนวผิด แล้วสิเอาเงินเขา บ่มีหยังดอก หมาสี่แม่มันนี่ คนที่มีคุณธรรมมันจะทางใด ตัวเขาอีห่านี่ จักแม่งบักใดละด่าไปเบิดนี่แหละเนาะ บักใดศูนย์กับบักนั่นแหละ แม่นบ่ซั่น มันรับความจริงของมันเองบ่ได้ ตำรวจจับมอเตอร์ไซค์ก็เบิ่งพุ้นเบิ่งพี้ อันนั้นอันนี้ ทำท่า งอกๆ แงกๆ ไปเด้ ไหนเบิ่งใบขับขี่แน่ นั่นนี่เด้ เนาะ ป่าไม้ขี่รถไปก็เห็นเขาตัดฟืน โดดโตดจุจัดจุจัดลงไปเด้บัดนี้ ฮ่า นั่นอันนี้นี่ สิได้เบิ่งดู เจ้าของเจ้าเป็นใบโฉนดหรือ สปก. หรือหยังกันแน่ ว่าเด้ ลูกเขาอีสันดานปึก ลูกเขาอีแตกหมา พวกนี้เลวระยำกว่าเก่าอีก ภาษาพวกเขาไปเฝ้าไม้ละขายอยู่ซื่อแหมเนาะ ด่าหนักเด้ ถ้าด่ากับป่าไม้นี่ แม่นบ่ มหาวิทยาลัยของพุทธเจ้าเด้ ป่าไม้นั่นน่ะ มหาวิทยาลัยชีวิตจริงเด้ ท่านแล้ว อันนี้มันขวางธรรม ขวางพุทธเจ้า ด่าแม่งโลด บ่มีค่าหยังดอก พวกสัตว์ หมาก็ยังดีกว่าอีก ป่าไม้เข้ามานี่นี่ ตีแม่งโลดเด้อเฮา ผู้ใดอยู่ในบ้านนี่ก็เข้าไปตีแม่งโลดนะ มึงทำงานใหม่ป่าไม้จังซี่เนาะ ผัวอีใดอยู่นี่ก็ซ่างตีเลย เอาเมียมันเฮาบัดนี้ เนาะ ตาสิน โอ้ย บ่เป็นตาเอาดอก อีห่านี่เป็นผึ้งๆ อยู่ ผึ้งหยังอยู่ บ่ได้ถามมันเนาะ ตาสิน ยามมึงเอากับผัวมึงก็เฮ็ดหน้าจังซี่บ่ มันมีอารมณ์อยู่บ่เนาะ ตาสิน ซ้ำมันมีอารมณ์เบาอันนี้ หามึงนี่ มันบ่มาเนี่ย จังซั่นแหละ ยาก ตาสินเจ้าคิดเบิ่งดีๆ เด้อ ถ้ามันเป็นหน้าจังซั่น มันเป็นตาเอาอยู่บ่ เดี๋ยวขอกับตาสินนี่แหละเนาะ ตาสิน หน้าโหดโหด ครับ ว่าจะไปหลงใหล ทำงานหยังก็แค่นั้นแหละ ส่วนราชการ ส่วนมากจะทำบาปหลายเด้ กินเลือดเนื้อเชื้อไขคนอื่นเด้ กินเลือดเนื้อและกินชีวิต กลืนกินชีวิตผู้อื่นเด้ เขาเสียภาษีเด้ มันแม่นขนาดนั้นเด้ หลายอย่างที่โกงเวลาไปเฮ็ดงานส่วนตัวของเจ้าของพร้อม หรือใช้อำนาจต่างๆ ในการไปทำมาค้าขาย แม่นบ่ล่ะ เก็บส่งเก็บส่วย พวกนั้นพวกนี้ เอิ้นมันเป็นอิทธิพลไปเด้ ก็เลยว่าอย่าไปเงิดเถาะ พวกนี้ตกต่ำที่สุดก็แล้วกันนะ ให้มันดีตอนนี้แหละ ให้มันดีโลด ดีโลก ดีโลกเสียธรรมพวกนี้ พวกเขาฟังอยู่ สุก็พากันเปลี่ยนความคิดเห็นใหม่เลยเว้ยเนาะ ผู้พิทักษ์สันติราษฎร์เด้ บ่แม่นผู้ข่มเหงราษฎรประชาชนให้เดือดร้อนเด้ แต่ข่มเฉพาะคนทุกข์ๆ ยากๆ เด้เนาะ ข่มเหงได้แต่คนจนหนึ่งเด้ แต่คนจนรวมหัวกันน่ะมึง อันเนี้ย ซุมื้อนี้เขาก็ทันแน่ละ หลายแล้วแหละ แต่ว่าสิเอาแต่ผิดกฎหมายให้เขาเนาะ ดูถูกเอาไว้เด้ ดูถูกก็ดีกว่าดูผิดตั๊ว ว่าดูถูก ว่าประมาท เหยียบหยามศักดิ์ศรี เฮาได้ มึงมีศักดิ์ศรีอยู่ไสเนาะ นั่นแหละ พวกใดเป็นข้าราชการ ระวังดีๆ หนี้แผ่นดิน ถ้าเป็นคะแนนเต็ม 10 หนี้สงฆ์นี่เต็ม 10 ถ้าหนี้แผ่นดินนี่ 9 คะแนน จักบ่ล่ะ เพราะว่ามันเป็นภาษีของแต่ละคนใส่ไป เจ้ารับเงินเดือน แต่ว่าเจ้าเอาเวลานี่ไปปลูกผักอยู่บ้านเจ้าของ เอาทหารน้อยไปซักผ้า เลือกใส่คนต่างๆ สารพัด ครูก็เอาเด็กน้อยไปเฮ็ดสวนผักเนาะ ไปซักผ้า ไปเอาน้องก็มีเด้ สารพัดเด้ ระวังดีๆ เด้อ มันแยบคายแฮงเด้ อันแนวมึง นั่นแหล้ว พวกเรียนสูงหลังนั้นน่ะ โกงคักเนาะ แต่สินบ่เห็นไปโกงใส่เด้อ ลาวบ่ได้เรียน พ่อใหญ่นาย แม่ใหญ่จอยบ่ได้เรียน ยายลมหมู่นี่ เซ็กเง็กเซ็กเง็ก บ่ได้เรียนเด้ ก็บ่เห็นว่าไปโกงไผแหมเนาะ เรียนหลายก็โกงหลาย ได้เป็นแนวนั้นขึ้นมา แนวอันอิทธิพลขึ้นมาพวกนี้ นั่นแหละ เห็นว่าพวกเฮาหลาย เห็นโทษ นี่แหละเรียกว่ามนุษยภัย ภัยอันก่อเกิดจากมนุษย์ ราชภัยหรือราชภัย ภัยอันเกิดจากพระราชาก็มี เข้าใจบ่ล่ะ คำว่าสารพัดภัยในการเกิดให้พวกเฮา คือทุกภพชาติของเฮา ถ้ายังเกิดอยู่ก็เจอแน่ เริ่มตั้งแต่ทีแรกยังอันธรณีภัย แผ่นดินถล่มเนาะ อุทกภัย น้ำท่วมเนาะ สัตถันตรภัย อภัยอันเกิดจากสงคราม วาตภัยเกิดจากลมพายุหมุนเนาะ อุทกภัย เอาล่ะติ น้ำท่วมหมู่นี้แหละ อสุนีบาตภัย ภัยอันเกิดจากฟ้าผ่า เห็นบ่ล่ะ อมนุษยภัย ภัยอันเกิดจากสัตว์เดรัจฉาน ตลอดทั้งพวกภูตผีปีศาจ เห็นบ่ล่ะ เทวดามันนั่นแหละ เรียกว่าอมนุษยภัย มนุษยภัยเด้ นี่แล้วก็เกิดจากพวกหมู่นี้แหละ โจร ขโมย คนพาลนะ ก็มีโจรขโมยแล้วคนพาลก็บวกใส่ข้าราชการก็ได้ ความรวมอยู่ในหั่น แม่นบ่ล่ะ รวมอยู่ในหั่นจริงๆ เด้ โจรขโมยก็อยู่ในหั่น คนพาลก็อยู่ในหั่นเนาะ นั่นแหละ มันอีหลีนั่นแหละ นี่แหละเอิ้นว่าสารพัดภัยในการเกิดที่ทุกคนจะต้องเจอ บัดนี้โรคันตรภัย เป็นโรคเป็นยุคๆ ขึ้นมา สมัยก่อนเพิ่นเอิ้นหยัง โรคฝีดาษเนาะ โรคฝีดาษแน่ โรคหยังล่ะ มาเลเรียหรือไข้ป่าหยังเขาเจ้านั่นน่ะ สมัยนี้เดี๋ยวก็เป็นโควิด เดี๋ยวก็อีโบลานะ จักอีหยังหมดแล้ว อีโบลา มันเมื่อย อีบัว มันไปทำงานหนัก อีบัวแข็งแรงก็บ่มีบุ ตัดสิน มีแต่อีโบลา มันไปเก็บเห็ดบ่ได้ มันก็เมื่อยก็ล้าบ้าง อีบัว นั่นแหละ นี่สารพัดภัยในการเกิด หลายอันหลายอย่าง มรณะภัยบัดนี้ คนย้านคักบัดนี้ แม่นบ่ ภัยอันเกิดจากความตาย แต่ว่าตายแน่นอนเด้อล่ะ จักสิหนีไปอยู่ไส จักสิเอาหยังมาป้องกันมันเนาะ นั่นแหละ ธรรมะเท่านั้น สิเป็น เฮ็ดให้เฮายอมรับมัน สิเป็นหยังก็ซ่าง ก็เป็นไปตายคือเก่าล่ะบาดนี้ เจ้าสิเป็นทหาร เจ้าสิเป็นตำรวจ ข้าราชการ ครู ข้าราชการ หยังก็แล้วแต่ ก็แค่นั้นแหละ ก็แค่อาชีพในการเลี้ยงชีพในครอบครัวตัวเอง จั่งซั้น หลายอย่างที่พวกเฮาบ่ทันได้เข้าใจลึกซึ้ง ตั้งแต่กี้เฮาเห็นตำรวจเฮาอุ่นใจเนาะ แม่นบ่ เดี๋ยวนี้บ่เด้ บ่แม่นเด้ ตกใจวาบโลด เอาหยังมาใส่กูอีกน้อบาดนี้ ปรับหยังกูน้อบาดนี้เด้ เนาะ แต่กี้อุ่นใจ เห็นแล้วรู้สึกอุ่นใจ รู้สึกปลอดภัยเด้ บ่แม่นติมันมาข่มเหงเฮา เอาซ้ำ ขู่เฮา เอานำเฮาซ้ำเนาะ เลยเห็นเป็นพวกมนุษย์สะใภ้ไปเลยบาดนี้ แม่นอีหลีเด้ ว่าจั่งซี้ ว่าแต่ตั้งด่านได้เบิกก็มันหยังเนาะกูบาดนี้ เห็นบ่ ทั้งๆ ที่เฮาบ่มีหยังล่ะ ขับรถช้าก็ว่าหวาดเสียว กูขับ 40 หนึ่ง ขับรถเป็นที่หวาดเสียว หวาดเสียวหาพ่อของแม่ง 40 จั่งซั้นแหล้ว เอาไปมาไปดูเบิ่งกระจกบางอันนี่ บังทัศนียภาพในการมองเห็น เอามา 200 จั่งสิแล้ว โอ้ย เถียงกันว่าซั่น อยู่เชียงยืนอันนี้ สิตีกันย้อนพู้นแหล้ว ตีแม่งเลยกูเลย บ่ได้ยอมไผเด้ ตีกันอีหลีนั่นแหล้ว ซัดแม่งคือกันล่ะวะ ก็แล้วอยู่เด้ล่ะ สิไปจ่ายโรงพักมันก็แล้วอยู่เด้ล่ะ มันบ่มีหยัง กูรถใหม่ๆ จั่งซั้นแหล้ว ตีแม่งโลด ต้องป้องกันตัว ตัวแนวมื้อนี้ เฮาบ่ได้ยอมอิหยังมาแต่เก่าแต่เกิดพู้นล่ะ จั่งซั้น เลยว่าแต่ละคนให้ป้องกันตนเองเด้อ ซุมื้อนี้ไว้ใจหยังบ่ได้ เข้าใจบ่ล่ะ แล้วก็ให้เอาธรรมเป็นใหญ่เด้ เอาความจริงที่เฮาบ่ผิด แต่ว่าเอาความจริง เอาศีลธรรมของเฮาเอง มันสิอ้างมาแนวใดก็ซัดตามความจริงโลด เอาแบบนี้อยู่แล้ว แนะนำมาเรื่อยๆ แบบนี้อยู่แล้ว แต่ทั้งเบิดทั้งมวลก็คือ หาวิธีหนีออกจากการเวียนว่ายตายเกิดซะ ก็คือนี่แหละ สอนอยู่เดียวนี้แหละ สติปัฏฐานสี่นี่แหละ อานาปานสติ ประกอบด้วยกายเวทนาจิต จิตเวทนากาย เพื่อให้มันลืมเรื่องราวต่างๆ อันเป็นสัญญาต่างๆ ถ้ามันยังบ่ลืมก็หาแนวเฮ็ดซะก่อน หมายถึงว่าทานหยังได้ก็ทานไป เฮาบ่มีของทานอันเป็นวัตถุต่างๆ บ่มีเงิน บ่มีอาหาร มีหยังคือเขา กำลังกายเฮาเด้ กำลังกายมันก็ทานได้ตั๊ว มาเฮ็ดนั่นเฮ็ดนี่ เพื่อจะให้มันเห็นความเห็นแก่ตัวของเจ้าของเองเด้ เวลามันเมื่อยมากคักๆ คือยายจ่อย โอ้ย มึงบ่ฮู้จักบ่ว่ากูเฮ็ดมาเมื่อยกะดอกหั้นนะ ยายจ่อย แต่ว่าผู้นั้นเป็นตาซังเด้ซั่น เลยบ่อยากให้เขากิน ของเขาคันให้เด้ซั่นเนาะ ให้แม่หยัง เป็นตาซังหยังก็ตระกูลนั่น ว่าเด้ นั่นแหล้ว อีหลี อีหลีแปลว่าจริงๆ นะ เป็นตาซัง มันเมื่อย ว่าเด้ จั่งว่าทานนี่ น้อมเข้ามาเห็นความเห็นแก่ตัวของเจ้าของเด้ ส่วนคำว่าศีลก็คือบ่ทำลายเบียดเบียนผู้ใดเสียชีวิตทรัพย์สิน ทั้งมนุษย์และอมนุษย์ มดแดงกับอมนุษย์ จะบ่ล่ะ จะไปเข้าใจว่าแนวอื่น มดแดงก็แม่น หมูหมาก็แม่น เป็ดไก่ก็แม่น เฮาบ่เบียดเบียนทำร้าย นกหนู หมู่นี้แม่นเบิดอะ มนุษย์ อมนุษย์อีกพวกหนึ่งก็เทวดามันนั่นแหละ บางพวกมันมีอิทธิฤทธิ์ มันเบียดเบียนได้เด้ คนมีฌานมันสามารถเฮ็ดได้อยู่เด้ แต่ว่าเฮาบ่มีแบบนั้นดอก จั่งซั้น หลายอย่าง อันมันลึกลับโพด เพราะส่ำนี้แหละ อันว่าง่ายๆ จะไปอันฆ่าเป็ดเขาเด้อ ไก่เขาเด้อ พอละเนาะ จั่งซั้นน่ะ เห็นภัยในการกระทำของตัวเองนั่นแหละ รวมมาแล้วก็คือ หาทางที่มันออกจากการเวียนว่ายตายเกิด เกิดเป็นหยังก็ซ่าง เหมือนเดิม เกิดมาแก่ เจ็บ ปวด ป่วย ตาย มีหยังบ่มีหยังก็ซ่าง ตายคือเก่า เนาะ นั่นแหละ แต่ว่าเห็นเขาเป็นนั่นเป็นนี่ อย่าไปสะออนเถาะ เจ้าของครับ มันมีหม่องทำมาหากินของเจ้าของอยู่ เฮาบ่จำเป็นต้องไปเทียบไผ มีไฮ่มีนาพอเฮ็ดกินก็เฮ็ดกินไป หาตึกแหกินไปนำบ้านนำเมืองก็ได้เนาะ ตึกแหไปนำห้วยนำหนอง หม่องหั้นหม่องนี้ไป หากินไปตามฤดูกาล ธรรมก็ให้มี ฝึกหัดปฏิบัติธรรมก็ให้มี ทานก็ให้มี ธรรมให้มีคือให้ฮู้ความจริง เห็นความจริง คนที่หาอยู่หากิน บ่ได้รังแกทำร้ายเบียดเบียน ทรมานเขาหรือถึงขั้นขายมากๆ อย่างนั้นน่ะ มันบ่บาปปานใดดอก เวรกรรมนั้นเป็นของวัฏสงสาร เกิดมาเกี่ยวกัน เข้าใจบ่ล่ะ ปลาทั้งหลายเหล่านั้น กุ้ง หอย ช้าง ม้า วัว ควาย หยังก็สิ ที่เฮาเอามากินเป็นอาหารนั่นน่ะ ตะกี้เขาก็เป็นข้าราชการ เข้าใจบ่ล่ะ เขากินเลือดกินเนื้อเรามาก่อน บัดนี้เราก็กินเลือดกินเนื้อเขามั่ง ในคาบเดรัจฉาน เข้าใจบ่ล่ะ นั่นแหละ มันวนมาจั่งซี้เด้ อย่าลืมเด้อ แยบคายอยู่เด้ การให้ผลของกรรมสิ่งเหล่านี้ บางอย่างเฮ็ดบ่บาป จักว่าล่ะ นี่แหละ บางอย่างเฮ็ดแบบนี้ ไม่ บ่ซั้นนั่น นายจุลฆาตสิบรรลุอรหันต์ได้บ่ เพราะกรรมมันเกี่ยวข้องกันมาในวัฏฏะสงสารพุ้นเด้ แล้วก็กรรมที่ให้ผลโดยสิ้นกรรม คือเรื่องพระเจ้าปเสนฆ่าพันธุรเสนาบดี ตลอดทั้งหมู่บริวาร 3,000 กว่าคนพุ้นเด้ สำนึกได้ว่าเป็นความเข้าใจผิด ขอโทษนางมาริกา นางมาริกานี่เป็นคู่บารมีของพันธุรเสนาบดี แล้วเขาไปขอโทษ เบิดทุกอย่าง จะอยากได้เมืองก็สิให้เมืองอยู่นี่ บ่เอา เพิ่นบอกว่าบ่เอาดอก โทษนั้นกรรมนั้น เป็นโทษเป็นกรรมแห่งวัฏสงสาร ท่านไม่มีความผิด ผู้ใจใหญ่คัก มันธรรมดา อันแล้ว นางมาริกามื้อนั้นที่มาบูชาพระบรมศพของพุทธเจ้า เพิ่นก็มีหยัง เครื่องนั่นนะ หยังมหาลดาต่างๆ นั่นนะ ที่มีราคา 9 โกฏิ มันก็ว่าไป ก็บูชาใส่ฝ่าพระบาทพุทธเจ้า ก็ถิ่มเลยเด้นะ จั่งซั้นล่ะ กับลูกไพร่เพิ่น เพราะลูกชายเพิ่นตายเบิดแล้ว 32 คนเนาะ ลูกชายเนาะ นั่นแหละ กรรมนั้นเป็นวัฏฏะสงสาร เป็นของเกิดแก่วัฏฏะสงสาร บัดนี้เฮามาคิดเบิ่ง พระเจ้าปเสนคือบ่ไปตกนรกหั้นนาเนาะ ก็จั่งซั้นแล้ว หลายอย่างอยู่เด้ มันเป็นกรรมของวัฏฏะสงสารอันหนึ่ง คือที่จริงแล้วคือมันแก้กันของมันเอง ที่มันเป็นส่วนของกรรม มันเป็นเรื่องละเอียด เกินกว่าสิเว้าไปหาต้นตอมัน เฮาฮู้จักอยู่ดอก แต่ว่ามันยาว ฮู้จักโพด ยังสิบ่ฮู้จัก บ่จักสิเว้า ต้นตอของมัน มันยาว คือโจรองคุลิมาล เฮ็ดไปแล้ว เป็นได้ล่ะ มีก็เท่ากันบ่ เป็นอโหสิกรรมเฉยไหม แม่นบ่ล่ะ ซั้นแล้ว ก็เว้าต้นตอมันก็สมัยลาวเป็นควายป่าพุ้นเด้ แน่ เขาหลอกคนทั้งหลายในพันกว่าคนนี่ หลอกลาวมาฆ่า ลาวเป็นควาย พากันอธิษฐานทานเนื้อ ขอให้บุญอันเกิดจากการให้ทานเนื้อ กลับมาฆ่าคนพวกนี้เนี่ย ก็ได้ฆ่า เห็นบ่ จั่งซั้นก็ ฆ่าเขาตายแล้วก็ไปบวชเป็นอรหันต์อยู่ไหม เนาะ สันตติอำมาตย์ทั้งโหดกว่าหมู่ตัว เท่าใดแสนเนาะ ฮอดบ่บวชซ้ำเด้บาดนี่ สันตติอำมาตย์ ฆ่ามาแล้ว พระเจ้าปเสนฉลองให้ 7 มื้อ ประทานนางสนมในวังให้ผู้หนึ่ง เดี๋ยวจะกินเหล้าเมายา จักสารพัด จักขี้โม้คุยโว้โอ้อวดแล้วเนาะ ผิดเบิดนั่นแหละ ในสวาสินห้า ผิดเบิดเลย นางสนมตาย เสียใจแฮง บ่ฮู้จักสิไปพึ่งไผ คิดถึงแต่พุทธเจ้าแล้ว พุทธเจ้าเทศน์สี่คำนั่นเด้ล่ะ บรรลุอรหันต์เฉยไหม แน่ ของบางอย่างมันบ่มีผลเด้ นี่เว้าให้ถึงเลยบ่มีผล แต่ว่าก็ให้กำลังใจคนยากคนจนเด้อ หาอยู่หากินไป กับสิแก้คำครหาเขาว่า เพิ่นว่าห้ามฆ่าสัตว์ตัดชีวิต แต่ว่าคนนั้น แต่ว่าอยู่ในวัดนั่นแหละมีเนื้อมีปลาหลายกว่าหมู่ เขาว่าเนาะ บ่ได้ห้าม เพิ่นบอกข้อดีและข้อเสีย ว่าพระห้ามฆ่า ห้ามอยู่ ห้ามหมู่พระภิกษุเพิ่นบ่ให้ฆ่า แต่ว่าเพิ่นบ่ได้ห้ามประชาชนเด้ล่ะ แม่นบ่ จั่งซั้นแล้ว บัดนี้เขาไปเบิ่งอาหารที่เขาไปถวายในวัด มีแต่แนวดีๆ เนื้อดีๆ แม่นบ่ล่ะ ปลาหมึกดีๆ กุ้งดีๆ เนื้อดีๆ เป็ดดีๆ ไก่ดีๆ บัดนั้นตัวเองห้าม มันก็ว่านะ มันบ่ได้ฮู้จักหยังดอก ด่าโคตรแม่งโลดเนาะ พวกนั้น ถ้าห้ามมันสิกินหยัง กรรมมันนี่เป็นเรื่องของวัฏฏะสงสารสิมีต่อกันยาวนาน จักมันสิให้ผลยามใดเด้นี่ ในการทำมาหากิน ฆ่าปูฆ่าปลากินอยู่นี่ ฆ่าเป็ดฆ่าไก่ หอยแครงแมลงภู่ ปลาหมึก แมงจีนูนมันนี่ อยากว่าล่ะ มันเป็นเรื่องของที่มันให้ผลกันบ่ฮู้ล่ะ อสงไขยที่แล้วมาให้ผลมื้อนี้ก็ได้ นั่นแหล้ว เรื่องของกรรม อจินไตยสี่ ที่จริงเฮาฮู้โพดดอก อจินไตยสี่นั่นน่ะ ฮู้เบิดทั้งสี่ หรือมันบ่อจินไตยสำหรับเฮาดอก แต่ว่าผู้อื่นนั่นติ มันแต่คอยแย่งนี่แหละ คือไปแย่งแม่มึงพุ้นเนาะ แย่งกูหาแม่มึง คือเขาว่าพระอัน ทำทีทำท่าเป็นพระป่า มันเอาภาพที่ว่าถ่ายภาพนี่เลื่อนผ่านไป ก็ยังแยกถ้วย แยกของหวาน แยกอาหาร แยกนั่นแยกนี่ แยกแม่งพวกเขาลงในบาตรเบิด บักสันดานหมาเนาะ ตัวเองเฮ็ดบ่ได้อย่าเว้าแหม โอ้ย ลูกเขาเลี้ยงหมู ตัวเองเฮ็ดบ่ได้อย่าเว้า มันบ่แม่นฐานะที่เจ้าของมาเว้าได้ มึงเว้าหาแม่มึงบอก ภาษาขายของห้างเนาะ จั่งซั้นตั๊ว เขาเลื่อนใส่ถาด บ่แม่นเขาสิกินอยู่ในถาด เขาตักลงกันในบาตร เพิ่นอ้างเด้ หลวงปู่ชา ยังรวมกันทั้งหมดในบาตร ก็หลวงปู่ชา อันนี้ก็กูบ่แม่นหลวงปู่ชาเนาะ กูสแต็กแม่งเบิดแล้ว เอามาแม่ว่า ปลาวาฬมันกูก็สิกินตัวใหญ่กว่าช้างอีก มีบ่แต่ไดโนเสาร์ บักก้อยไดโนเสาร์ละ แต่สิม้าลายก้อยอูฐมันนำแม่งเบิดล่ะ อีกัวน่า ก้อยฮิปโปอยู่เลยวะ บ่ทันได้กินตั้งแต่ได้ฮิปโปนี่ละ เรื่องใดล่ะ แล้วมันหาเรื่องเว้ย เฮาก็เรื่องหามันคือกันนั่นแหล้ว เฮาก็เอาเรื่องไปหามัน ในเมื่อมันหาเรื่องเว้ย ตัวเองก็เฮ็ดบ่ได้ แม่นบ่ล่ะ อย่าเพิ่งแต่เว้าในสิ่งที่ตัวเองเฮ็ดบ่ได้นะ เขานี่ออกจากบ้านจากเฮือนมาแล้วนี่ เขาบ่ได้ไปฆ่าไผเด้บาดนี้ แล้วไปหาว่าเพิ่นเฮ็ดหยัง แต่ตัวเองบ่ได้รู้เด้ว่าเขาตักเอาใส่บาตรน้อยๆ หนึ่งได้กินก็กินเทื่อเดียวเด้ มึงกิน 100 เทื่อเอาโลด กินจนเบิดมื้อเท่าค่ำ เดิกๆ มาหิวก็ไปหากินอีกเนาะ ซั่นแล้ว แต่ของเฮ็ดบ่ได้อย่าเว้าแหม สิ่งที่ตัวเองกระทำไม่ได้อย่าพูด สิ่งตัวเองไม่รู้อย่าเว้า แม่นบ่ แล้วหรือเว้าหาแม่มึงบ่ ภาษาหาขายของห้างซื่อๆ ซั่นเด้อ นี่เว้าแก้มันซื่อๆ ดอก แก้รวมๆ บ่ได้แก้เฉพาะมันดอก รวมเบิด มันหาแต่ตำหนิได้ไปเลย ตัวเองยังหาเลี้ยงตัวเองบ่รอดดอกเนาะ ซั่นแล้ว สิได้อันที่มึงเฮ็ดประโยชน์ต่อโลก แม่นบ่ล่ะ สิได้ผู้ใดพ้นทุกข์ เพราะว่ามึงมาเว้าให้พระพวกนี้ แม่นบ่ สิได้ มึงไปซอยน้ำท่วมอยู่ไส มึงไปกู้โลกอยู่ไสเดี๋ยวนี้ มึงซอยคนพ้นออกจากทุกข์อยู่หม่องใดเดี๋ยวนี้ แต่ตัวมึงเองยังทุกข์อยู่ ยังหาเก็บขวดขายอยู่ โอ้ย อยากทุกข์หลายกว่าเก่าปานนั้นเนาะ แก้ก็แก้ แก้ก็แก้แหละ ว่ามันซื่อๆ นั่นแหละ ว่าจัก เจ้าของบ่ได้มีประโยชน์อิหยังเนาะ ซั่นตั๊ว สิได้บ่ประโยชน์ของมันเฮ็ด ที่ว่าถ้าว่ามันรู้ คนที่อ้างว่ามีความรู้หลายๆ สิได้เฮ็ดให้ผู้ใดพ้นทุกข์เนาะ ใสๆ พวกใดเหาะเวินๆ ขึ้นไปสวรรค์นิพพาน อันผู้มีความรู้หลายๆ นั่น บ่มาหาแม่มึงหยัง ภาษาเว้าจั่งซั้น เพราะมาตัวเองก็เฮ็ดบ่ได้เนาะ เฮาบ่ได้เฮ็ดย้านแม่งผู้ใดเด้ ความรู้หลายก็เอาไว้ทำลายเจ้าของนั่นแหละ เป็นหยังคือบ่เอาความรู้นี่มาสร้างมันเป็นประโยชน์เนาะ จบด็อกเตอร์ จบปริญญา จบอันใดก็ซ่าง สำนึกสำเนียกไว้ในใส อันสูจบแล้วสูเฮ็ดให้คนมีอยู่ดี มีร่ำเป็นเศรษฐี ใส เฮ็ดให้คนทั้งโลกเป็นเศรษฐี เฮ็ดให้สัตว์ทั้งหลายนี่บ่ตกทุกข์ได้ยาก แม่นบ่ล่ะ บรรลุให้เขาแม้ พวกว่าความรู้ทางธรรมหลายๆ ก็ดีเนาะ พวก ปท ก็ดี พวกปลาทู ปท คือปลาทู ฝึกอยู่ในเข่ง แล้วพวกจบนักธรรมก็คือกัน จะอวดจะอ้างหลาย จบนักธรรมนั่นนักธรรมนี่ กูจบเก้าใบพุ้น นักธรรมเอกก็เลย กูเว้าทับมึงซื่อๆ กูบ่อ้างดอก กูเว้าทับ กูจบแต่โดนๆ พุ้น แต่กูเป็นเณรพุ้น นั่นแหล้ว ปท กูก็จบ เป็นหยังกูสิบ่จบ ปลาทู หาเว้าหาแม่มึงบ่ กูก็ยังไปหาเอาเมียบักหลายพุ้น เนาะ เนาะ ตาสิน เก่งกว่าตาสินนั่นเด้ ตาสินเอาผู้เดียว หนีจากฮิปโปบ่ได้ เอามันมาก้อยกินนะเฮา โอ้ย เป็นตาคืนโพด เป็นตาคืน เป็นตาเงิน เป็นตากินดอก คนอีหยังเบิดหน้า มีแต่ผู้ดัง นั่นแหละ ธรรมะ มันก็ต้องฝึกหัดปฏิบัติธรรม แล้วก็ต้องมีความสุข แม่นบ่ซั่น ก็ต้องมีปีติ ก็สนุกสนานร่าเริงไปนั่นเลย บ่แม่นแต่ว่าเครียดอยู่หั่น ฝังพวกฝังกันหยัง อย่าไปนอนสวดมนต์เด้อ อย่าไปนอนภาวนาเด้อ เป็นบาป เบิ่งดู อันนอนซังผู้นั้นซังผู้นี้ มันบ่บาปบ่เดี๋ยวนี้ เนาะ นอนสวดมนต์ว่าเป็นบาป จั่งซี้แหล้ว บัดนี้สวดมนต์นำพระ เวลาพระเพิ่นสวดนั่นสวดนี่ เฮาก็สวดไป ฮึมๆ ไปในเฮา โอ้ย อย่าไปเว้านำเพิ่น นั่นมันบาป ว่าซั่น อันเถียงกันจอดแจด จอดแจด นำพาเข้า มันบ่บาปบ่ โอ้ย แนวนั้นก็ไปสอน ไปบอกเขาว่าอีหยังจั่งซั่น ถ้าหนังสือไตรปิฎก โอ้ย อย่าไปซูนเด้อ เป็นบาปโลด ก็เฮ็ดมาให้คนอ่าน บ่ได้เฮ็ดมาตั้งไว้ให้เบิ่งแล้วหาดอกไม้ไปใส่ไว้บูชาแบบนั้น หลายๆ อย่างอยู่เด้ ที่ว่าอย่าไปใกล้เพิ่น มันบาปโลด คนเลยย้านพระ เด็กน้อยมาจั่งซี้ โอ้ย อย่าไปใกล้เพิ่น มันบาป แล้วก็บังคับมันกราบอีก มันมานำก็บุญหัวบ่แฮงก็ตัวนั้นเนาะ บ่ต้องไปบังคับมันกราบดอก มันบ่ทันฮู้จักหยัง แต่ว่าไปใกล้เพิ่นมันบาปโลด มันบ่บาปดอก ชวนเขามาเรื่อยๆ ก็สิเอาหยังมาบาป นอนสวดมนต์ นอนภาวนา นอนฟังธรรม เป็นบุญมหาศาล เข้าใจบ่ล่ะ ตายในขณะฟังธรรม นอนฟังธรรมตายซ้ำ โอ้ย จิตมันบ่มีหม่องตั้งเด้อ สิบอกให้ มันเคลิ้มคล้อย หรือมันคิดตึกคิดพิจารณาตาม มันว่างปึ๊บ หลับซ้ำ ตายเลยตอนนั้นหังสบายตั๊วเนาะ มันแล้วก็เป็นบุญตั๊ว บ่ได้มีความกังวล บ่มีความเร่าร้อน มีแต่ความสงบในหั่นแหละ นั่นแหล้ว นอนสวดก็นอนไป นอนภาวนาก็นอน นอนฟังธรรมก็นอนไป หังดีเด้ นอนฟังธรรม เอ้า สมัยพุทธกาลนะ พระภักขุนะ เขาจะเอิ้นภักขุณสูตร ภักขุณสูตรนี่นะ พระภักขุ มันก็นอนฮอดพระพุทธเจ้า เพิ่นเป็นผู้เทศน์ให้ฟังไง ก็ป่วยเว้ย นั่นแหล้ว เมื่อบ่หาแต่ป่วยได้ เฮาก็นอนฟังแม่งโลด แต่ว่าบ่แม่นมานอนอยู่หม่องนี้ ใช่บ่ บ่แม่นมานอนตอนเฮากิจกรรมร่วมกันเด้ นอนฟังอยู่เฮือนไผเฮือนมันเด้อ มานอนอยู่นี่เหยียบคอเด้ เขาทำกิจกรรมร่วมกัน แสดงความสามัคคี อันนี้ พอเป็นพิธีมันซื่อๆ เด้ หรือตาตุ้ยสินอนบ่ หรือตาสินสินอนบ่ นอนแหม จะเจ็บ คนละอันกัน นอนอยู่เฮือนเฮาพู้น ฟังอยู่เฮือนเฮาพู้น อัดใส่อันอิหยังละ ซุมื้อนี้เสียบๆ นั่น แฟลชไดรฟ์บ่เขาเอิ้น ก็เอาไปเสียบอิหยังทุดๆ นั่นแหละ หรือเปิดโทรศัพท์เอา ฟังไปก็หลับไปก็ นั่นแหล้ว ตายไปเลยทั้งดีตั๊ว มันบ่ได้ยาก บ่ได้ป่วยแหม แต่กี้คนสอนกัน นอนหลับตายก็ว่าตายโหง ว่าคาร่ำเนาะ บัดเฮาถามคาร่ำเป็นจั่งใด ถามเข้าไป อุ้ย ครอบครัวบ้านเดือดร้อนซั่น มันสิเดือดร้อนหม่องใดคาร่ำ มันดีตั๊ว เฮาว่า ถามจี้เข้าจี้เข้า บ่มีแนวตอบ โอ้ย ก็จักละ ก็พ่อแม่ผู้ใหญ่ผู้เฒ่าผู้แก่พาเฮ็ดมา เขาว่าเด้ นั่นแหละ มันมีอยู่บ่เหตุผลมันน่ะ หลายตาย บ้านเมืองล่มลงเลยบ่ ถล่มบั่มบั่มเลย ไฟไหม้ปึ๊บโลดบ่ เนาะ เป็นว่าจั่งซั้นแหล้ว โอ้ย หังมักเด้ เฮานี่ไหลตาย เนาะ ตาสิน เอาว่าเจ้า หรือเจ้าสิไปป่วยจัก 9 ปี มันงักๆ งักๆ อยู่นี่ เสียบเข้าฮูดัง เสียบเข้าคอ เสียบเข้าส้วง ยามสิกินอาหารก็เอาสายยางใส่จอกมาเทจอกจอกลง เอาแบบนั้นบ่ จั่งมีบุญ ป่วยอยู่ 9 ปีพุ้น ขายไฮ่ขายนารักษาปัวกัน จนว่ายืมหนี้ยืมสิน จนว่าบ่มีคนให้ยืมแล้ว เสือกตายซ้ำ มันคืนมาก็สิหาเงินคืนได้อยู่บ่เนาะ แล้ว แต่ไหลตายก็ว่าคาร่ำ คนตายนอกบ้านก็คาร่ำ โอ้ย บัดเฮาถามมันเป็นจั่งใดกันแน่เนี่ย ว่าคนตายก็บ่ให้ซักผ้า บ่ให้กวาดบ้าน ไปเอิ้นกันกินข้าวแลงก็ว่าเด้เนาะ สารพัดเด้ ว่าคาร่ำ อันคาร่ำนี่มันเป็นจั่งใด บ้านเมืองนี่ถล่มบ่ หรือไฟไหม้บ้านไหม้เมืองบ่ โอ้ย มันทุกข์มันยากว่าซั่น อุ้ย ตั้งแต่บ่คาร่ำมันก็ทุกข์ยากอยู่คือเก่าอยู่เนาะ แล้ว นี่เว้าเรื่องประเพณีบ้านบางอย่าง มันบ่ถูกต้องก็ทางลาออกแหน่ คือพากันกินข้าวอยู่ คือบ่คาร่ำซั่นเนาะ อุ้ย คนตายบ่กินข้าว คือว่าอันสิเอาศพออกจากบ้านไปเผาแล้วจั่งกินแหม กินอยู่เด้ อันแนวนี้บ่ห้ามเด้ แปลกประหลาดเนาะ บ่ให้ซักผ้า บ่ให้เอาฟืนเข้าบ้าน แม่นบ่ คนตายบ่ให้กวาดบ้าน บ่ให้เอิ้นกันกินข้าวนั่นนี่ อันบ่ให้เอิ้นกันกินข้าวแลงนี่แหม คือบ่ว่าบ่ให้กินข้าว แม่นบ่ โอ้ย อย่ากินข้าวเด้อ คนตายคาร่ำ คือบ่ว่า มีอันเดียวอยู่ล่ะ อันหนึ่ง กับอันหนึ่งจะ อย่าเซิงกันเด้อ ก็บ่ได้ ว่าตัดสิน ไผสิตายบ่ตายก็ซ่าง กูบ่เกี่ยวกับมึงนี่อีก แม่นบ่ล่ะ คือบ่คารมบ่แนวนี่ ซั่นแหล้ว คือเขาตรวจปากมะเร็ง อดเอาซะก่อนเด้อ มื้ออื่นสิได้ตรวจมะเร็ง ห่วย เฮ็ดจั่งใดกูเอาแล้ว ตัดสิน อุ้ย เขาก็เอาแล้วคือติ เดี๋ยวนี้ก็มี อย่างว่าเวลาเขาตรวจ ถึงได้จะได้อดเอาอยู่ ก็บ่แล้ว ก็เขาประกาศช้า เราถึงตัดสินอันนี้ โอ้ย ไผบอกเจ้าประกาศช้า เนาะ ตัดสิน ธรรมะ มันบ่แม่นของสิเคร่งเครียดอิหยังเด้ ถ้าผู้ใดฝึกหัดปฏิบัติธรรมแล้วรู้ธรรมแล้ว สิบ่มีเมตตาก็ยังบ่แม่น ถ้าผู้ใดเป็นทุกข์กับธรรมะ เคร่งเครียดอยู่หั่นก็บ่แม่นอีกเด้อ ตื่นรู้เบิกบาน มันแปลว่าจั่งใดซั่น แม่นบ่ ก็บ่ได้มักย่องปานนั้นดอก ก็สนุกสนานเป็นธรรมดา เฮาก็หัวเราะต่อวัฏฏะพอแฮงเลยแหม มันสิเกิดหยังขึ้นก็ซ่าง เฮาบ่ได้ไปบังคับว่าบ่ให้มันเกิดแบบนั้น เป็นแบบนี้นะ เฮาก็แค่รับรู้กับมัน เพียงแค่รอมันตายนี่เด้ สิบ่มีหยังเกินตายดอก ไผก็ดี นั่นแหละ เป็นหยังคือเว้าแต่ความตายนะ ก็มันเป็นสิ่งที่หลีกบ่ได้ มันเป็นสิ่งที่ต้องเห็น ต้องกำหนดรู้ รู้เข้ามาในตัวทุกข์ของเจ้าของเอง มันยึดหยัง จั่งซั้นแหละ มันยึดเด้ มันจั่งทุกข์ วิธีหาเครื่องอยู่กับอานาปานสติน่ะ ที่แนะนำให้ตลอดซุมื้อซุมื้อนี่แหละ เว้าก็เว้าเก่านี่แหละ เว้าอยู่นี่แหละ หลายอย่างเด้ อานิสงส์มันน่ะนะ รักษาโรคก็ได้ ป้องกันภัยอันตรายต่างๆ เกิดจากอุบัติเหตุต่างๆ ก็ได้ ถ้าผู้ใดทรงฌานในขณะนั้น มันบ่ได้เสื่อมง่ายปานนั้นเด้ มื้อหนึ่ง มื้อหนึ่งเฮาเฮ็ดไว้ วึบเดียวนี่ เฮาน่วงๆ ขึ้นหัวหรือหน้าผาก วึบเดียวนี่ คุมได้เบิดมื้อเด้นี่ มันก็เหมือนกับก้อนน้ำแข็งนั่นแหละ มันก็ค่อยละลายลง ละลายลง มันไปถึงขวบ มันพอดีก็เฮ็ดอีก มันก็ค่อยละลายลง ไปถึงขวบมื้อ 24 ชั่วโมง มันก็เฮ็ดไปอีกนะ โอ้ย ผู้ใดเฮ็ดดูเข้าดูเข้า ฮอดบรรลุพุ้นตั๊วเนาะ อันนี้พุทธเจ้าเพิ่นเว้า เพียงแค่รัดข้อมือเดียวว่าซั่น แล้วก็เป็น กล่าวว่าเป็นผู้ไม่ห่างจากฌาน แน่ คนที่มีฌานน่ะ องค์ฌาน ตัวนี้สิรักษาอันตรายต่างๆ อันเกิดจากภัยต่างๆ มันบ่ล่ะ นะครับ สิว่าอิหยังกับคนที่ทำให้บ่อย ทำให้มาก ทำให้บ่อย ทำให้ชิน เป็นดุจดังญาณเด้บัดนี้ นี่ รู้ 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 รู้หยัง รู้ในตัวตัวเองนั่นแหละ รู้ว่าตัวเองอยู่ในฌานบ่ บ่แม่นหาแต่รู้สวรรค์นรก อันนั้นเป็นของแถมดอก อันเห็นสวรรค์ เห็นนรก เห็นผี เห็นต่างๆ สิ่งลึกลับ เห็นบ่ล่ะ แม้กระทั่งเห็นอดีตคน หรือเห็นอดีตตน หรือเห็นอนาคตของคนอื่น หลายๆ อย่างมันเป็นแค่ของแถมเด้นะ เฮาบ่ได้ให้ไปจับเอาเด้ บ่ให้ไปจริงไปจังกับมันเด้ สิ่งเหล่านั้นน่ะ บ่ให้เข้ามา บางคนว่าเทวดาให้สร้างนั่นสร้างนี่ สร้างไปนำเขาเป็นบ้าไปละบาดนี่เนาะ มันไปหลงใหลอิหยังกับจั่งซั้น เทวดาให้สร้างว่าซั้น ก็มีเด้ จะไปหาเฮ็ดเด้ เทวดามีดอก เจ้าของก็เป็นบ้าเฮ็ดนำเอาเอง จะเป็นนำหาแต่นิมิตอยู่หั่น โอ้ย มันบ่แล้วบ่เป็นเด้ มันเกิดหลายกระดอเนาะ นั่นแหละ ก็เลยว่าหาเครื่องอยู่ อยู่เพื่อรู้ อยู่เพื่อเห็น เห็นความเกิดความดับ ที่จิตใจมันนิ่ง สมาธิมันตั้งมั่นแล้ว เมื่อมันตั้งมั่นแล้ว มันก็สามารถมีกำลัง เมื่อมันมีกำลังแล้ว มันก็ทันความคิดต่างๆ ความคิดเป็นแค่สังขารขันธ์อันหนึ่งที่มีความเกิดความดับ คิดถึงผู้นี้แล้ว แล้วก็คิดถึงผู้อื่นอีก เอิ้นว่าเกิดดับจากผู้นี้ ก็มาคิดถึงผู้นี้ คิดถึงหมามั่ง คิดถึงบ้านมั่ง ต้นไม้มั่ง นามั่ง รถมั่ง เกิดจากคนนี้ ดับแล้ว ก็ไปเกิดจากคนนี้ ดับแล้ว เกิดจากสัตว์นี้ หมานั่น เป็ดนั่น ไก่นั่น เรื่องราวนั้นๆ นี่เอิ้นว่าเห็นความคิดที่มีความเกิดดับเป็นธรรมดา แต่ว่าตัวนี้ตั้งมั่นนี่ มันอยู่หน่วงๆ อยู่หัวเฮาคือเก่านั่นแหละ บางคนก็หน่วงอยู่กลางหัว เป็นหนังหัว พุ้นละ เว้าฮอดหนังหัวพุ้นละ บางคนก็อยู่หน้าผากเป็นแท่นิ่มๆ หน่วงๆ บางคนก็เย็นเข้าไปในกระดานหน้าผาก เข้าไปในกระดานหัวกะโหลกนั่นน่ะ หังแม่นเข้าหลายดอกนี่ อาจจะเย็นนิ่มๆ ในหั่น บางคนก็ลงตรงกลางสมอง นิ่มๆ นั่นแหละ นิ่มเย็นๆ เด้พวกนี้ เย็นบ่ได้แบบเย็นคือโลกเด้ บางคนก็มาหน่วงในระหว่างท่ามกลางอก นั่นแหละ ปีติ ถ้าเฮาอยู่ในอาการปีติได้ อันใดอันหนึ่ง สาภะคุโร ภิกขุ เธอทั้งหลายจงทำฌานให้เกิดขึ้น แล้วหาอาการ แล้วก็จับเอาปีตินั่นแหละ เป็นเครื่องป้องกันนิวรณ์อย่างต่างๆ ก็ว่าไป นิวรณ์มันบ่เกิดเด้ แต่ปีติมันเกิด เข้าใจบ่ล่ะ ความกังวลต่างๆ ไม่เกิด เมื่อมีปีติแล้ว ปัสสัทธิ หมายถึงว่ามันบ่เร่าร้อนกังวล บ่คิดถึงสิ่งนั้นสิ่งนี้เด้ มันเลยมีปีติ มันก็เลยผ่อน มันก็เลยคลายความกังวลเร่าร้อนต่างๆ นานาออกไป มันก็เลยเป็นสมาธิ มันก็เป็นจิตตั้งมั่น เมื่อมันจิตตั้งมั่นแล้ว มันก็รู้เท่าทันสังขารนอกและสังขารใน สิ่งต่างๆ ที่เข้ามากระทบทางตา หู จมูกของเฮาเอง โดยภายนอกกับสังขารนอก ทั้งหลายเหล่านั้นมาแค่เครื่องประกอบกันเพื่อให้เกิดขึ้นซื่อๆ สังขารในก็คือความคิดของเฮาสิปรุงแต่ง เห็นคนย่างมาก็คน แล้วก็แล้วไปตั๊ว ผู้หญิงก็ฮู้ผู้หญิง ผู้ชายก็ฮู้ผู้ชายตั๊ว แต่ตัวในมันสิแต่งบ่นี่ ตัวในตัวคิดนี่ เขามาคุยกับเฮาแป๊บๆ แล้วเขาก็หนี แน่ เกิดดับไหม เอาง่ายๆ นี่นะ อย่าไปให้มันยากมัน หรือง่ายโพดมันก็ยากบ่ ง่ายโพดล่ะเลยยาก แค่นั้นแหละ คนบ่เคยเฮ็ดว่ามันง่ายโพดเลยยากเด้ โอ้ ง่ายแท้ เว้าปานพระพุทธเจ้า แน่นอน กูสอนแบบนี้อยู่แล้ว มันบ่ได้สอนยากเด้ มันบ่ได้สอนหลายอย่างอีก มันบ่ได้พาเคร่งเครียดปานนั้น แล้ว โอ้ย บ่ว่าแต่เพิ่นดอก เฮาว่าเฮาเองก็ได้ดอก เดี๋ยวสิหาว่าอ้างแต่เพิ่นโพดเนาะ จั่งซั้นตั๊ว จักว่าพุทธะมีอยู่สามพุทธะเนาะ สัมมาสัมพุทธะแม่นบ่ ปัจเจกพุทธะแม่นบ่ อนุพุทธะแม่นบ่ นั่นก็มีรู้เหมือนกันนั่นแหละ หังบ่ ความสามารถหังบ่เท่าเพิ่นเนาะ โอ้ย สิเว้าเป็นหยังดอก แนวจั่งซี้ นั่นแหละ นอนฟังธรรมก็นอนได้ คนป่วยฟังธรรมในสมัยพุทธกาลตั้งเยอะตั้งแยะ พ่อใหญ่สุทโธทนะ พ่อพระพุทธเจ้า เพิ่นป่วยเนาะ ก็นอนฟังก็ ไผอีกละบาดนี้ อนาถปิณฑิกาเศรษฐี นอนปรารถนาจะเห็นพุทธเจ้าเป็นครั้งสุดท้าย พุทธเจ้าก็แสดงธรรมให้ฟังเลยล่ะ จั่งซั้นแหล้ว แสดงธรรมจบแล้วก็ตาย แล้วพ่อใหญ่สุทโธทนะ ฮอดบรรลุอรหันต์หมดตั๊ว พระคุ แล้วก็สุปพุทธภิกษุอีกผู้หนึ่งเด้ ป่วยเป็นโรคเหมือนกันนั่นอยู่ แน่ ฟัง จั่งซี้ล่ะ หลายอยู่เด้ล่ะ นอนฟังเด้อ พระพุทธเจ้าอยู่ต่อหน้าต่อตาตั๊ว ออกมาจากหั้นพอดี บางองค์ก็ตายเลย ไปนิพพานซ้ำ บางองค์ก็หายป่วยเด้ บ่ได้ฟังจากพระพุทธเจ้า อันนี้ คิริมานันทะ คิริมานันทภิกขุ ที่พวกเฮาได้ยินว่า คิริมานันทสูตรนั่นแหละ จั่งซั้น เพิ่นเว้าอาการเจ็บป่วยให้พระอานนท์ฟัง พระคิริมานันทะนี่ ได้นำความนี้ไปทูลพระพุทธเจ้าให้แน่ ผมนี่บ่ไหวแล้ว เจ็บปวด เหมือนกับว่าเศียรจะระเบิดออก เหมือนกับว่าอกจะระเบิดออก เหมือนกับว่ากระดูกจะแตกฉีกออกเป็นชิ้นๆ กลับไปเว้าพระพุทธเจ้าฟัง พระเจ้าก็แสดงธรรม ดูก่อนอานนท์ กลับมาแสดง หายจากอันป่วยซ้ำบรรลุอรหันต์พร้อมเด้ ซั่นก็มี หลายอันหลายแบบ ก็นอนฟังเด้อล่ะนี่ก็เลย นอนอยู่หั่นแหละ พระอานนท์เป็นผู้แสดง เห็นบ่ซั่น ส่วนอันนายจุลคาส พระสารีบุตรเป็นผู้แสดง แน่ บรรลุอนาคามีพุ้นตั๊ว อันบันทึกไว้ อนาคามีตอนมีชีวิตอยู่ แต่ว่าใจขาดพอดีก็ได้อรหันต์ เห็นบ่ล่ะ อันนี้เฮาเติมเอาเอง จั่งซั้นตั๊ว หลายคนดอก อีกผู้หนึ่งสิเป็นครู เคยเป็นครูบารมีกันมากับพระอุปคุต นางหยังวะ มีผู้ใดรู้เรื่องบ่ นางคนนี้เป็นโสเภณีนะ เป็นคนงาม ผู้ใดอยากนอนกับเพิ่นก็ต้องจ้างแพงอยู่เด้ แต่ว่าเพิ่นไปเห็นพระอุปคุตขึ้นมาแล้ว เพิ่นนำแบบว่า ผู้ใดก็ปรารถนาผู้ข้า มีบ่ แต่ว่าในความปรารถนานั้น ถ้าผู้ข้าบ่พอใจ ผู้ข้าก็บ่ให้นอนนำนะ แต่ว่าสำหรับท่านนี่ ให้นอนฟรีๆ พระอุปคุตว่าจั่งใด ยังไม่ถึงกาลอันควร เข้าไปยั่วยวนนั่นก็ว่ายังไม่ถึงกาลอันควร เข้าไปมันก็ว่ายังไม่ถึงกาลอันควร มื้อหนึ่งโจรไปปล้นเพิ่นตี้ แต่ว่าล่ะ ทุบตีทำร้าย บาดเจ็บเลือดโชกเต็มหน้าเต็มตาอยู่ เขาเลยเอาไปถิ่มไว้ป่าช้าดิบๆ บ่ทันตายเด้นี่ พระอุปคุตเพิ่นก็ไปแสดงธรรมเอา ท่านมาทำไมตอนนี้ ตอนนี้แหละควรแล้ว ในขณะที่ผู้ข้านี่มีอายุ มีผิวพรรณวรรณะสวยงาม ท่านทำไมไม่ปรารถนา เราปรารถนาตอนนี้สมควรแล้ว แสดงธรรมการเกิด การแก่ การเจ็บ การตาย จะว่าล่ะ แสดงธรรมว่าร่างกายบ่เป็นของตน เลยบรรลุอรหันต์ อันนั้นครูของเพิ่นเอง เจ็บปวดบ่ล่ะคนน่ะ แล้วมันบ่ฟังความหลาย จั่งซั้น นี่เว้าเรื่องประวัติพระอุปคุตนำแน่ จักบ่ล่ะพระอุปคุตเป็นได ลาวเป็นลูกไผล่ะ จัก จั่งซี้ ลาวเป็นลูกไผ จะบอกว่าฮู้จักแม่ซั่น หลวงพ่อฮู้จักเด้จั่งเว้า ถามมาแม่ พู้นถามตั้งแต่ลาวตั้งปรารถนามาแบบใดพุ้นก็ได้เนาะ ต้นแรกของลาวพุ้นก็ได้ตั๊ว ตามพ่อลาวชื่อว่าใดก็ยังบ่ฮู้จัก แม่ลาวชื่อว่าจั่งใดก็บ่ฮู้จักเนาะ นั่นแหล้ว บ่จักก็ดีคือกันนั่นแหละ มันจั่งบ่ได้เถียงกัน ถ้าฮู้จักแล้วมันเถียง เนาะ ตัดสิน พวกอัน อาจารย์นนท์สิไปหุบใหญ่ พวกเขาพาไปแนวใดก็ไปโลดเด้อ อิหยังก็เอาให้ไว้แล้วล่ะ อิหยัง จักบ่อิหยัง เข้าใจตั๊ว อิหยังคืออิหยัง เขาก็บ่ฮู้จักเด้ว่าอิหยัง แต่ว่าอิหยังเขาก็เตรียมไว้ให้แล้วเด้อ ไปโลด บ่ต้องมาลา ลาแล้ว หรือบายบายกันไว้ตอนนี้ก็ได้ บายบายไปแล้ว ไปโลด องค์ใดสิไป ไป ไปเลย เตรียมของไว้ วันเขาสิพาออกแต่ตี 4 พุ้นบ่ เห็นบ่ 4 ก็ 4 โลดนะ อย่า 5 เลยนะ จะต่อรองนะ โชเฟอร์ก็บิดหูมันขึ้นมา ก็นั่นแหละ เชื่อว่าสิออกได้ตี 5 เด้อ เตรียมของเอาไปมา 8 โมงก็จักได้ไปบ่ได้ไป เนาะ เตรียมไว้ตั้งตี 3 พุ้นเป็นหยัง เลิกไปโลด นี่หยังกะนั่นแหละ เขาก็เตรียมอิหยังไว้นั่นแหละ ก็บ่ฮู้จักว่าอิหยังคือกัน บ่ต้องมาบอกดอก ลาวไปโลด ของบ่ได้ไปตายแหม เนาะ นั่นแหล้ว ไปโลด มันบ่อึดดอก ผู้ไปส่งนั่น มีแต่อยากไปนั่นแหละ บ่ได้อยากไปหลาย มันจะมาเนาะ พวกแม่ชีไปมันเอาอันเครื่องซักผ้าไปนำหรือบ่ พวกเครื่องซักผ้า หยัง เครื่องสำอางมื้อนั้นน่ะ เตรียมไว้แล้วบ่ พวกแม่ชีนั่นน่ะ น้ำยาปรับผ้านุ่มหมู่นี่ล่ะ โอ้ย คือแบบอีหยัง นั่นแหละ เอาคนใส่บ่ มีเบิด แล้วเฮาก็สงเคราะห์กันแบบนี้แหละ สงเคราะห์กันไป เผยแผ่กันไป มีหยังก็แบ่งปันกันไปแบบนี้ ให้ไปเป็นหลัก ให้ไปเป็นจุดศูนย์รวมอยู่ทางอำเภอนั้น อาจารย์นนท์ นั่นล่ะวัดป่าหุบใหญ่ ตำบลหยังบุ อำเภอโชคชัย จังหวัดนครศรีธรรมราชบ่ โอ้ย ราชสีมาเนาะ โอ้ย ราชสีมาแล่นเด้เฮา นั่นแหล้ว จั่งว่าให้แต่ละคนมีหยังแบ่งไป พึ่งพาอาศัยซึ่งกัน โลกนี้เป็นโลกที่ต้องการพึ่งพาอาศัย โลกนี้เป็นโลกแห่งเมตตาเด้ กรุณามุทิตาเด้ สุดท้ายก็อุเบกขานั่นแหละ ผู้ใดอยู่ใกล้ทางพุ้น ข้อวัตรปฏิบัติทั้งเบิดก็ออกไปจากหลวงพ่อนี่แหละ แต่ว่าเขาเจ้าเทศน์บ่คือหลวงพ่อเด้ เว้าม่วนๆ อันนี้บ่ได้สนใจเลย ลูกเขาอีห่าโลดเด้ เหมือนกว่าอีก แกว่าล่ะ ว่าไปว่าลูกอีแตดหมาเด้บาดนี้ ลึกเข้าไปหาเลยมดลูกพร้อมเนาะ จั่งซั้นเด้อ ผู้ใดอยู่ใกล้ทางพุ้นก็ไปเบิ่งกัน เข้าไปหุ้มห่อกัน อยู่พุ้นก็ให้อาจารย์นนท์เป็นหลัก วัดป่าหุบใหญ่ มันคือบ่หุบน้อย มันเป็นหยังคือหุบใหญ่ มันเหวใหญ่แม่นบ่ ว่า นึกว่าหุบเข้าแบบนี้ บ่แม่นเนาะ เอา สมาทาน